หมาบ่ได้หอนใส่ความว่างเปล่า มันเห็นในสิ่งที่คนเหลียวบ่เห็นครับ คนโบราณเชื่อว่าหมาเห็นผีได้ โดยเฉพาะตอนกลางคืนนั่นเองครับ ถ้ามันนิ่งๆ จ้องไปที่ความมืด นั่นแปลว่ามันเห็นหยังจักอย่างหนึ่ง แล้วมันหอนยาวๆ ทั้งที่บ่มีผู้ใดอยู่หม่องหั้น บ่มีอิหยังเลย นั่นแปลว่ามีบางอย่างยืนอยู่หม่องนั้น หมามันสิเห่าใส่ผี แต่มันเตือนให้เฮารู้โต ถ้าคืนใดหมาอยู่ในบ้านผู้ใดหอนใส่ความว่างเปล่า อย่าออกไปเบิ่ง เพราะบางทีบางครั้ง มันอาจสิบ่ได้หอนใส่ผี แต่มันหอนเตือนเฮานั่นเอง ฝากคอมเมนต์ใต้คลิปนี้ เล่าเรื่องราวผู้ใดเจอหมาเห่าแบบนี้ เห่าในคืนวันพระ คืนเดือนดับ คืนเดือนมืด เล่าสู่กันฟัง เล่าโดยลุงดม เล่าเรื่องผี ผมบันทึกเสียงลุงตุ้นเรคคอร์ด สวัสดีครับ